যখন আমার স্বামী ছিল কপালে তে দুঃখ করেছিল পারায় পারা বানছি কত মারা পারার নানীরা পারায় পারা বানছি কত তোমার নাতি নে গাহানটা কোন রাখবো কোনটা আমার স্বামী বললে কান্দিস না রে তোরা পাড়ার নানি রে ইনুকা কান্না মানুষ আছে তোমার দেখবো নজর টিপ দেখছ আমার স্বামী বললে কান্দিস না রে তোর আপা সারা জীবন তো তুমি গাহানটা আমার কাছ থেকে শুনলা আজকে তুমি কও আমি শুনি নাতি ভাই ঠিক আছে আমার নাতি ভাই আমার স্বামী মলে কান্দিস না রে তোরা পাড়ার নানীরা স্বামী মলে কান্দিস না রে সকালে যখন দেখলাম যে আমাগো নানিয়ার আর এক মহিলা যে জগরা বাজাইছে হে মহিলা কয় আমার যদি জামাই মরে তোরাই আগে কান্দবি আমার জামাই মরলে তোরা কান্দিস না তার মানে কি বুঝছ তুমি যা কামাইছো নানিরে না দিয়ে মানুষে খাওয়াইছো এই জন্য এই ভেজালটা বাড়ছে আচ্ছা আব্বা কও কি কবা পান পাতা সুবারি খয়ার আর সবই আছে খালি আঙ্গুলটাই আছে খারাপ না এই যে শুনো
तुम्हारे आप्पा खुशी की रीडा तुम जानो ना केले आंगो आप्पा जे तुम्हारे आप्पा कोय पागल तोरा बाबा मेर समय होय ती मेर घरे पुला ती आप्पा कस गुण जाबे हम को हम ना तुमी कह तुम नाना कहवा साला पागल नाती कोण दुर बात मारी आज को कोण दुर बात के रे नाम तो के टाकलो ए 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